రండి, కూర్చోండి. మా ఊరి కథ ఒకటి చెప్తాను. గోడలమీద రాసిన ఆ 3 మాటలున్నాయి కదా, వాటి వెనక ఓ పెద్ద కథే ఉంది. అప్పట్లో భయమే మా ఇంటి తలుపు తట్టిన రోజులవి. ఆ జ్ఞాపకం ఇది. అమ్మో! ఆ రోజులు గుర్తొస్తే ఇప్పటికీ ఒంట్లో ఒక రకమైన వణుకు పుడుతుంది తెలుసా? ఆ చీకటి రాత్రులు, ఆ నిశ్శబ్దం అన్నీ నిన్న మొన్న జరిగినట్టే కళ్లముందు కదలాడుతుంటాయి. అయితే ఈ కథ సరిగ్గా అర్థం కావాలంటే మనం ముందు అప్పటి పరిస్థితుల గురించి తెలుసుకోవాలి. అది సుమారు 1990ల కాలం అన్నమాట. మా పల్లెటూర్లలో అప్పుడు కరెంటంటే అదొక పెద్ద వింత. ఎప్పుడు వస్తుందో ఎప్పుడు పోతుందో ఎవ్వరికీ తెలీదు. ఇక రాత్రి అయ్యిందంటే చాలు, మా ఊరంతా చిమ్మ చీకటి కప్పేసేది. గాలి కూడా శబ్దం చేయడానికి భయపడినంత నిశ్శబ్దం. ఆ నిశ్శబ్దంలో చిన్న పురుగరిచినా గుండె జారిపోయేది. నిజం చెప్పాలంటే ఆ చీకటి, ఆ నిశ్శబ్దమే అసలు భయానికి పునాది వేశాయి.